17，門仙。海陸鄉野傳奇，詹益雲。頭擺，𠊎做細人仔時，係有人過身忒，屋下人都會請仙嫲來。仙嫲來，佢會燒支香，香煙裊裊通天庭，隔壁鄰舍、親朋好友，圍圍湊來看門仙。以早个人屋肚盡狹，屋肚除了屋下人，也係講當親个人以外，其他个人大體都會在屋外背企企等看。仙嫲坐好勢，扶在凳頂等，屋下人就會開始問仙嫲，就係𠊎俚常講个門仙啦。仙嫲就會學過身忒个人在生時个聲哨，大體會先喊過身忒个人个子女、親人，有時又乜會摎當熟事个人打招呼、講閒談，講兜在生時一兜生活小事。最重要个係，屋下人因為思念過身忒个人，會問仙嫲一兜變仙以後，在陰間過到仰般，在生个人以後會過得仰般。當然啦，並毋係逐擺都問成功，常常乜一句話都講毋出來，該係盡輒常个事情。有兜仙嫲毋靈，毋過佢愛賺錢啊，係有人請佢去門仙，佢會先派人去打探過身忒个人，佢屋下人个小名，做麼个生事，好食麼个，摎麼儕好相好等等。等到門仙該日，佢會用打探到个消息，係有人問起時，像人當實樣，講到有影有跡。屋下人摎圍圍等來看个人，全都分佢騙到神當當，話到該仙嫲恁靈恁慶个多。其實該全乜係佢先去打探來个資料。有時該仙嫲耳怯怯，緊聽外背有人細細聲講話喊人个聲，佢就跈等該聲大聲講：「阿英，你也來哦！」大家都話到真緊張。當然，也有真實會通靈个仙嫲，佢當慶，毋使打探，佢就有法度未卜先知，講到非常个準。像恁樣个仙嫲，蠻便有人請，事做毋退。毋過像這恁實个仙嫲，極少極少，到如今，已經無人做這種頭路，還好講無人門仙咧。𠊎姐婆過身，𠊎蘭姨摎𠊎姆、𠊎舅姆，還過𠊎滿姨湊等去門仙。門仙時，該仙嫲摎𠊎姆這兜人講：「你兜𠊎都無愁，𠊎只愁阿魯頭。佢過了這7月初一正係人。」𠊎姐婆喊𠊎爸阿魯頭。7月初一係講舊曆，意思係講𠊎爸假使拄得過7月初一，正有命。係過毋去就無命咧。𠊎爸果然7月初一該日過身忒去。𠊎爸過身了後，𠊎姆又去問仙。該仙嫲摎𠊎姆講，講𠊎爸打早去摎𠊎大姑蒔田，經過柑園岡大涌埔時，分鬼拉等走。該日𠊎姆本來喊𠊎爸毋好去蒔田，𠊎爸強強愛去，𠊎姆攔佢毋核，毋知命生成無，鬼仔牽等行，當乜無效。